హాయ్ గైస్, వెల్కమ్ టు AVSR టెక్. ఈరోజు వీడియోలో టాపిక్ ఏంటంటే కొత్త హీటర్ వచ్చిందండి, ఆరిస్ మల్టీ అని. నో వెయిటింగ్ అనమాట, టైం వెయిట్ చేయవలసిన అవసరం లేదు, చాలా ఫాస్ట్గా హీట్ ఎక్కుతుంది. ఈ హీటర్ అన్బాక్సింగ్ గురించి మనం ఈ వీడియో చేస్తున్నాం. అలాగే ఎలా ఇన్స్టాల్ చేయాలి ఏంటనేది ఈ వీడియోలో పూర్తిగా తెలుసుకుందాం. ఇదిగో చూడండి, ఇదండి హీటరు, నో వెయిట్. దీనికి కెపాసిటీ వచ్చేసి 5.5 కిలోవాట్. సో ఈ కంపెనీకి మంచి పేరు ఉందండి, హైయెస్ట్ నెంబర్ ఆఫ్ నేషనల్ ఎనర్జీ కన్జంప్షన్ అని ఒక అవార్డు కూడా వచ్చిందండి ఈ కంపెనీకి. ఆరిస్ మల్టీ, నో వెయిటింగ్ అనమాట, అసలు వెయిట్ చేయవలసిన అవసరం లేదు. మీరు స్విచ్ ఆన్ చేసిన వెంటనే హీట్ అనేది జనరేట్ అవుతుంది. దీంట్లో అడ్వాంటేజెస్ ఏంటంటే మనకి ఫాస్ట్ హీటింగ్, కంటిన్యూస్ హాట్ వాటరు, కన్సిస్టెన్స్ వామ్, అలాగే సూపర్ కాంపాక్ట్, లైట్ వెయిట్. అంటే ఇది మనకి చాలా లైట్ వెయిట్గా ఉంటుంది. అలాగే ఏ ప్లేస్లోనైనా దీన్ని మనం ఇన్స్టాల్ చేసుకోవచ్చు. అలాగే దీని కెపాసిటీ వచ్చేసి ఓన్లీ 400 ml మాత్రమే దీని ట్యాంక్ తాలూకా కెపాసిటీ. 5.5 కిలోవాట్. కాస్ట్ వచ్చేసి కొద్దిగా ఎక్కువేనండి, 8,999 రూపాయలు రేట్ ఉంది. కాకపోతే డిస్కౌంట్లోనే మనకి 8,000కి అలా వస్తుంది. సో ఇది మనం అన్బాక్సింగ్ చేస్తున్నాం. చూడండి, ఇప్పుడు ఇది హీటరు. ఇందులో పెద్దగా మనం మామూలు హీటర్ అంతా ఎక్స్పెక్ట్ చేసినంత ఏమి ఉండవండి, సింప్లిసిటీగా. చూడండి, ఇదే హీటర్, మనకి ఒక స్టెబిలైజర్ మాదిరిగా ఉంటుంది అంతే. ఈ పైన హీటింగ్ అనేది అడ్జస్ట్ చేసుకునేది ఉంటుంది. అలాగే ఇది వాటర్ తలకి ఇన్లెట్, ఇది అవుట్లెట్ అండి. బ్లూ కలర్లో ఉన్నది కూడా ఇన్లెట్ అనమాట. అలాగే ఇది మామూలు నార్మల్ దానిలో ఓపెన్ చేయకుండా ఆ 2 స్క్రూస్ ఓపెన్ చేసినట్టయితే పై కవర్ అనేది రిమూవ్ చేసుకోవచ్చు. ఎందుకంటే మామూలు హీటర్స్కి అయితే మనం డైరెక్ట్గా ఆటోమేటిక్గా హోల్స్ ఉంటాయి, 2 హోల్స్ డైరెక్ట్గా వాల్కి వేసి దానికి హ్యాంగ్ చేస్తాం. ఇది హ్యాంగింగ్ కాదండి, ఫుల్ ఫ్లెడ్జ్డ్గా స్క్రూస్ చేసి ఫిక్స్ చేయాలి. సో ఆ 2 స్క్రూస్ ఓపెన్ చేసిన వెంటనే కవర్ ఓపెన్ అయింది. చూడండి, అదొక హోలు, కిందన ఒక హోల్ ఉంది, అలాగే ఆ పైన కార్నర్లోని ఇంకో హోల్ ఉంది. ఇది మనం మార్క్ చేసుకొని డైరెక్ట్గా వాల్కి డ్రిల్ వేసిన తర్వాత ఫిక్స్ చేసుకోవాలి. ఫిక్స్ చేసిన తర్వాత అది ట్యాంక్, వాటర్ ట్యాంకు, 400 ml దాని కెపాసిటీ. ఓకే, ఇది వచ్చేసి పవర్ కనెక్టర్ అండి. అలాగే ఇది ఓవర్లోడ్ రిలే అనమాట, ఓవర్లోడ్ ఏదైనా ట్రిప్ అవ్వడానికి రిలే ఉంటుంది. అలాగే థర్మోస్టాట్. సో ఇవి ఇండికేషన్స్ అనమాట, పవర్ ఇండికేషను, హీట్ ఇండికేషను, ట్రిప్ ఇండికేషను. ఏ ప్రాబ్లం అయితే ఆ ఇండికేషన్ పెట్టి మనం దాని కండిషన్ ఏంటనేది తెలుసుకోవచ్చు. అలాగే దీన్ని మనం ఎలా ఇన్స్టాల్ చేయాలో అలాగే ఇన్స్టాల్ చేస్తామండి. చూడండి, మామూలు నార్మల్ అన్ని గ్రేజర్ లాగే ఇంకా ఇన్లెట్ అవుట్లెట్కి పైప్ కనెక్ట్ చేస్తాం. సో గ్రేజర్ ఇన్స్టాలేషన్ అయిపోయింది, పైప్స్ ఆల్రెడీ కనెక్ట్ చేస్తాం. చాలా ఈజీ అండి, ఇది చాలా లైట్ వెయిట్ కూడా, అంత హరి అవ్వాల్సిన అవసరం లేదు. అలాగే పవర్ కనెక్ట్ చేస్తాం. వితిన్ హాఫ్ మినిట్లో మీకు హీట్ అనేది స్టార్ట్ అవుతుందండి. ఓకే గైస్, మీకు ఈ వీడియో నచ్చింది అనుకుంటాను. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోలు చేయడానికి నాకు హెల్ప్ చేయండి. ఓకే గైస్, ఓకే, థ్యాంక్ యూ.